না কই আসলাম? বাড়ির কথা কিতা মনো অয় না নি? দেখো, সকাল থাকি শরীরটা ভালা নায় কিন্তু। তোমার বুঝা উচিত। আমি একটা মানুষ, আমি তো পশু নায়। তোর শরীর ভালা না, ইটা দিয়া আমি কিতা করতাম, হে? বাইরে যখন টই টই করস, বাইরে যখন চক্করো যাস, তখন তো শরীর খান ভালা থাকে। আমার খানো তো আইলে তোর শরীরো ঠাটা পড়ি যায়। বাইরে গিয়া টই টই করি? কোন দিন গিয়া আমি বাইরে গিয়া টই টই করি? আমি টই টই তখনও করি, তোমারে ঘরো যেদিন থাকি নিয়া আইছি, ওদিন থাকি টই টই করি। এই! দেখো, সারাটা দিনে পরিশ্রম করি আইছি আমি, অফিস থাকি আইছি। অফিস থাকি ঘরো যাইবা তো। কেনে? ই বারবার পাগল ইতা করে কিতা লাগি? বারবার কইরা শরীরটা ভালা না, শরীরটা ভালা না, এরপরে কেন ইতা করে তুমি? তোর শরীর ভালা না, ইখান দিয়া আমি কিতা করতাম? তোর মন মানসিকতা ভালা থাকে না, ইখান দিয়া কিতা করতাম? আমার তো মন মানসিকতা আছে, আছে না নি? আমার তো মন মানসিকতা সবসময় ভালা থাকে। আজকে আমার কুনানো লইয়া যাওয়ার কথা আছিল তোর। কেন লইয়া যাওয়ার কথা আছিল? আমার তো মনে নাই। ও তো ভুলি গেছস, ভুলি গেছস, ভুলতি না নি? অফিসো গিয়া মৌজ মস্তি করস। আমি খালি মৌজ মস্তি করি? ইটা কোন ধরনের ব্যবহার? আছে তোর। কিন্তু ছাড়িয়া তো। এই, আছে তোর কোনো। প্রত্যেক দিন খালি বেঙ্গা, ভালা লাগে না। এই, তুই জ্বালা মারলি কারে? হে? তুই আমার আত জ্বালা মারলি কিতার লাগি? দেখতি নি? হুনতো নি আশেপাশের মানষে, হুনতো নি? হুনতো নি বে আমার গলা বাজি না? তুই ইটাই চাইরি যে হুনতো, তারা হুনতো যে আমি তোরে ধরিয়া ফিটি, অখান তারা হুনতো, অখান তো চাইরি। ইটা নয় নি। প্রত্যেক দিন যখন অফিস থাকি আই, ঘরর মাঝে আই, আইয়া দেখি অখানো তুমি ওলান বই থাকো। আমার লগে যুদ্ধ করতে করি। ইটা তো নিত্যদিনের ব্যাপার। তুই অফিসো যাস নি? আমি তো জানতাম না। না, আমি আরো যাই, আমি আরো যাই। ইয়া আল্লাহ, তুই তো যাস মৌজ মস্তি করা। তুই তো ইতার লাগি যাস। এক কথারে বারবার খালি কয় মৌজ মস্তি করা। তোমার সমস্যাটা কিতা? সমস্যাটা কিতা তোমার? কুনানো লইয়া যাওয়ার কথা আছিল, ইখান আগে। আমি কইছি তো ভুলি গেছি, কুনানো যাওয়ার কথা আছিল। এই, আজকে তুই আমারে লইয়া মার্কেটো যাওয়ার কথা আছিল। ওই সময় গেছে নি? সময় গেছে নি? 4টা বাজে এখনো। অত দেরি অয় কিতার লাগি অফিস থাকি আইতে? তুমি আর অফিসে পারিস, তোমার কৈফত দেওয়া লাগবো। কৈফত দেওয়া লাগবো। আমি ঘরর বউ, কৈফত দেওয়া লাগবো। তোর যদি ভালা না লাগে, তে ছাড়ি দে আমারে। ছাড়স না কিতার লাগি? এক কাজ করো না, তুমি আর ছাড়িয়া যাও কি? কেনে আমি ছাড়িয়া দিতাম? কেনে? অত কইলজা, অত বুকের গুর্দা, তে আমারে ছাড়। ওইখানে তো তুমি কইবায়, আমারে ছাড়ি দাও, ছাড়ি দাও। তুমি তো সেবো আছো, পুরা সেবো। 4টা বা 15 লাখ টেকা নিতা কিনা নি? এরে বাপ রে বাপ, কি দেখো বিনা পুঁজির ব্যবসা। এই, অত যখন বুঝস, হে, তে আমারে ছাড়স না কিতার লাগি? তোরে অত সাতানি সাতাই, তোর মারে অত জ্বালানি জ্বালাই, হে, তারপরেও কেনে ছাড়স না? 15 লাখ টেকা আমার মুখর মধ্যে ইটা মারতে, আমারে বিদায় করি দিতে পারি ঠিকই, ইখানো তুই চিনস না নি? তোমার সেবর মাত মাতরায় গো। ইবায় ছাড়তাম 3 তালা দিতাম, আর ইবায় 15 লাখ টেকা গনি গনি লই যাইতায়। ওই বারবার কইতাম না নি, ইটা অইলো গি বিনা পুঁজির ব্যবসা, এটা ব্যবসা পাইছ না, কাস্টমার পাইছ না, বুঝছো নি? মানে কিতা? ইকা যদি আগে বুঝতাম না নি, জীবনে তো তোমার মতো বেটিরে বিয়া করলাম না। তে করলে কিতার লাগি? করলে কিতার লাগি বিয়া? আমি কিতা কইছি নি তোরে যে তুই আমারে বিয়া কর? আমার পিছে তো তখন গুড়গুড় করছিলি। কিতার লাগি গুড়গুড় করছিলাম, কারণ আছিল। কিতা করছো? তন্ত্র-মন্ত্র কিতা করছো? জাদু টুনা কিতা করছো? এর লাগি তো পাগল আছলাম। তোরে নি। অখন তো অইবো তোরে নি। অখন তো আর ভালা লাগতো না। আমারে কাপিত বাজাইয়া ফাঁসাইয়া, অখন তো কইতে পারতো না। হুন, তুই আমারে ফাঁসাইছস। খালি বেদুলা মাত মাতাই না। এ, কিতা বেদুলা মাততাম, হে? কিতার লাগি? আগে ক আমারে কোন সময় লইয়া দিবি? লইয়া কইছি যাওয়া লাগবো, তুই তো আমারে লইয়াই যাওয়া লাগবো। কোন সময় যাইতে? কোন সময় যাইতে? কখন দিবি? অখন না, বিকালে নিবো। কেনে? সারাদিন অফিস থাকি আইছি, অখন আমি কিলা দিই? আমি সকাল থাকি আমার কিতা পেট নাই? আমি কিতা রেস্টর দরকার নাই? আমার কিছু খাওয়ার দরকার নাই? আমার কিতা সকাল রাত নাই নি? হ্যাঁ? তোর লাখান সকাল রাত আমি বিসর্জন দিলাইতাম নি? আমি পারতাম না আমার সকাল রাত বিসর্জন দিতাম। সকাল থাকি বাসায় আইয়া বই রইছি, কই মার্কেটো যাইতাম। লইয়া যাবি নি? আমি না করছি নি লইয়া যাইতাম না। আর না লইয়া গেলে আমার রে ভাই সমস্যা নাই, বুঝছো নি? আমার কত মানুষ আছে, আমি কইমু খালি মুখখান ছাড়মু, আমারে লইয়া সব। ও তো লইয়া যাইবো তো বুঝলাম। এর লাগি তাই মান সম্মান ইজ্জত ডরাইলাম। ডরাইয়া তো সবটা তিলে তিলে করলাম। যাইমু বিকালে, ছাড়ো। এই বিকালে না। বিকালে যাইমু, যাইমু বিকালে। ইয়া আল্লাহ, তুই আমার টেকা মার। সরি, ভুল অইছে। পাও তো, বেজাউরি তোমার। কত বড় সাহস দেখিস তো, তুই আমার আর তোমার সাহস নাই। আইছি মাত্র অফিসে, তুই বেরিয়ে খাইতে। আল্লাহ, আল্লাহ। তাইন বেটা বনি গেছইন, তাইন আমার শরীলো আত দিলাইরা। দেখিস, ই পাইস গুন তালানি সব তোর মার উপরে দি যাইবো। তুই যেতা আমার লগে করলি, সব তোর মায়ে পাইবা, দেখিস। একটা পিয়ারা যদি দইরা থাকো, এক কাম করো, এরে। ইতা পানি বইয়া কুনু লাভ অইতো না। পানি বইয়া কুনু লাভ অইতো না, যাও গিয়া দা খান লইয়া বাড়িত যাও, দা লইয়া। দা খান আনতা? একবারে গুড়ি পানি। এরে, হ্যাঁ? তুমি তো কিতা মাতরায়, হ্যাঁ? অত কষ্ট করি বাগান সাজাইছি আমরা, হ্যাঁ? অখন কাটিলাইতায় কিতার লাগি? কাটিলিতাম কেনে তুমি বুঝছো? কেনে তুমি বুঝছো না? না, আমি বুঝছি না। তুমি ফিটার খাও, ফিটার খাও। অত পানি বইয়া, অত পরিশ্রম করিয়া, যদি মাস, বছর শেষে যদি টেকা 30, 35 হাজার, 50 হাজার টেকা পিয়ারা বেচিয়া পাইলাম না, তে কিতার লাগি বাগান করছি? কিতার লাগি ই জাগা ইখানতর মাঝে গাছ রুয়াইয়া জাগা ইখান বইয়া থই? এতক্ষণে ইনো কলোনি কইয়া, কলোনি ভাড়া দিলে বছরো টেকা 50 হাজার পাইলাম। ইয়াল্লা, ইয়াল্লা, অত চিন্তা নি তুমার ভিতরে? একটু ধৈর্য সহকারে দেখো না, একটু ধৈর্য করো। অত পাগল অইলে অইবো না, খালি তুমার উড়াতাড়া সবতার মাঝে। উড়াতাড়া করি কুন্তা অয় না রে। প্লিজ, প্লিজ, তুমার আল্লার দোয়াই, তুমি আমারে আর ই রিকোয়েস্ট করিও না। গাছ আইজ গুড়িত কাটি দিতাম। আজকু গাছর কাম শেষ, গাছর কামাই শেষ। এরে সোনার চান, খবরদার কইয়া দিলাম, খালি যদি গাছর গুড়িত আত দিবায়, তুমার লগে আমার খেছা দরবার অইবো, মনো রাখিলিও। অউ তো বেড়া তালাই, অউ তো তুমি বেড়া লাগাইলে, আমি তো তুমার লগে মাইর করতাম চাই না। তুমার লগে তো দরবার করতাম আমি চাই না, তুমার লগে দরবার লাগি গেল বুললে তো আমার ও ছোট মিয়া, তুমরা হুনো নি বেটা, আমি তুমরার বাড়িত তুকাইয়া আইছি। কিতা গো চাচি? চাচি, কিতা অইছে? কিতা অইছে? কান্দো কেনে গো? কান্দতাম না তে কিতা করতাম রে পুত? কিতা? আমার ফুয়া তেরা মিয়া শেষ। কিতা অইছে চাচি? অ্যাক্সিডেন্ট করছে, অ্যাক্সিডেন্ট। ও চাচি, তেরা ভাইর কিতা অইছে? কুডার, কুডার অ্যাক্সিডেন্ট করছে। আমি চাইলাম। ইয়াল্লা, উবাও তে, আল্লাহ মাবুদ, মানুষটারে আমি কিতা কইতাম, হি? হুনবার আগে ফালাফালি করা লাগে, তে হুনতায় তো। বুঝো, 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 ও বুঝো। পুত, হুনো। আমার যে তেরা মিয়া বিয়া করছে, ওই যে কম জাত একটা ফুড়ি। ওগু মরি গেছে। ইন্না লিল্লাহি। ইয়া মাবুদ, ইয়া। ও যে তারা পুত। তাইর অত্যাচারে আমি আমার ফুয়া ঘরো টিকতাম পারি না, বুঝছো নি? আমারে দিনে রাইতে, দিনে রাইতে যা অত্যাচার করে গো ভাই। চাচি গো, কষ্ট লাগে। ই বেটিগুরে দেখি আমার মিজাজ গরম অই যায়। মুখর ভাষা ঠিক না, ব্যবহার ঠিক না, চালচলন ঠিক না, অত অহংকার। মাইগো মাই, বুঝা যায় তাইর লাখান এক বেটি আর ই গাঁওত নাই। আর আসলে কিন্তু ফকিন্নির ফুড়ি তাই। কম জাত, কম জাত, চাচি। কম জাত, কম জাতর ঘরর কম জাত। বাবারে, কিচ্ছু কওয়া যায় না, বুঝছো নি? কিতা করে জানো নি? ফাঁস লাগি যায় গিয়া। কয় কিতা? আমরা যদি বেশি মাতি, তাই মরি যিবো, মরি আমরারে ফাঁসাইবো। চাচি, কেস করি দিব, কেস করি দিব। মরি দিব রে। ওই মার্ডার কেস অইবো, মার্ডার কেস অইলে বিপদ। আর জানো নি, একদিন কিতা করছে? আমি ভাত খাইতাম না দেখি আমার ফুয়ায় খাইছিল না। কই ফুয়ায় খাইলো না, কিতা লাগি? তাই না নি, ডাল অইছে গলাত লাগে। ইয়াল্লা গো চাচি, ই বেটি তো তুমারে ফাঁসাইবো গো। ফাঁসাইবো কিতা গো মাই, ফাঁসাইলিছে। আমি আর আমার ফুয়া কারেন্ট যেলা মাছ লাগে যেলা ছটফটি করে, আমরা ওলা ছটফটি কররাম, কইতামও পাররাম না, সইতামও পাররাম না গো মাই। তে ছটফটি করবায় না নি? ছটফটি তো অবশ্যই করবায় গো মাই। রাস্তার ফুড়িগুরে তুমার ফুয়ায়, তেরা ভাই, তেরা ভাই কুন আকলে করছে? কুন আকলে অত টেকা কাবিন দিয়া বিয়া করলো? রাস্তার ফুড়িরে। বাবা রে পুত, আমার ফুয়া গুতা পুরা ফাঁসি গেছে রে পুত, বুঝছস নি? ফাঁস পায় না নি গো মাই, ফাঁস পায় না নি, ফাঁসার তো কথা। বেড়া করলে তো ফোর্সে, ঠিক আছে। আমার ফুয়ার নু মন মজি গেছিল গিয়া। ও মাই গো, মন কিতা অন্য মুখে মজানি গেছিল না? গাঁওত তো বেটিন্তর অভাব আছে। কিতা করিলিছে গো মাই, তাবিজ তুবিজ টুটকা টাটকা করিলিছে কিছু। আমার ফুয়া ই ফুড়ি ছাড়া ভাতও খাইছে না। কয় আমার কি সোনার চান গো। দেখতেও লাগে বিজাংরাল। ইয়ে রে, তুমি আমার কাছে লাগে কিন্তু ওটা চাচির কথা হাছা। ওই যে তাবিজ তুবিজ নানি, ওটা করিয়া নানি, তেরা ভাইর মাথা খাই দিছে। ওই তো পারে। তোমার তো কত বুদ্ধি আছে। ই ফুড়ির মুখে যে চাইতে লাগে বিজাল করে। বিজাল, বিজাল গলা, হ্যাঁ, দেখতেও ঘিন লাগে। কি লাগলো তো মজলা তাই? রাস্তার ফুড়ি, রাস্তার ফুড়ি। তোমার তো কত বুদ্ধি আছে, চাচি, একটা বুদ্ধি দাও রে পুত, আমি কিতা করতাম গো? না, আমার কাছে যে বুদ্ধি লাগে আইছো গো চাচি, বুঝছো? আমি তো বুদ্ধি দিলে কেন খামি আই? আর 2 নম্বর অইলো গিয়ে মনে করো, আমি তো জামাই বউর ব্যাপার। জামাই বউর ব্যাপারও কিন্তু হামানি ঠিকও নাই গো চাচি। এর বাদে তো তুমি ইকানো আইছো আর তেরা ভাইরে আমি একটা মায়া করি। তোমারে তো আর মায়া করি। অখন ইকানো তো মনে অইলো তুমি না কথা। তুমি আফজল চাচার গেছে গেছলায় নি? না রে বা, গেছি না। তুমি আফজল চাচার গেছে যাও। আফজল চাচার গেছে গিয়া তো আফজল চাচায় কিছু একটা পরামর্শ দেয়। আমি তো আর আছি। বাদ বাকি যেন যেটা লাগে আমারে পাইবা। বুঝছো? আমি মনে করিয়া সর্বদা তোমার লগে আছি, পিছে। কান্দিও না, চাচি, কান্দিও না, কান্দা লাভ অইতো না গো। তুমি আফজল চাচার গেছে গিয়া একটা পরামর্শ লও, দেখো বেটায় কিতা কয়। বুঝছো? আচ্ছা রে পুত, আচ্ছা। আর আমারে যেছা সময় তুমি দরকার লাগে, তোমার বউর গেছে আইয়া কইবা আমি। আইও গো, আইও চাচি। আচ্ছা, টেনশন করো না চাচি। যাও, যাও। ওই তো, রাস্তার ফুড়ি বা শুনা, ইগু কিতার লাগি বিয়া? ইগুর মাঝে কিতা আছে? ও তাবিজ করি লাগছে, ফাঁসাই লাগছে তাবিজ করি, বুঝো না। তাবিজ করি মৌ আলু বানাই দিছে। আর না, ই করে দেখলেও ঘিন লাগে, ইগুর কোনো দিনই মস্ত কিতা লাগে তাই। ওই, ওই। সুরত নাই, বুরত নাই, দেখতেও কিতা লাগে। ওই, ওই। এ বেটা কত সুন্দর শান্ত বেটা, ফিটফাট বেটা। ওই, ওই। আচ্ছা, আও, আমরা একটু ইয়ে করি। না, তুমি দা লইও, দা লইও, ইগুর তো ফুড়ি আবার, আবার দার মাত মাতরায় নি। ও, আচ্ছা, তে দা, বালতি দিয়ে পানি আনো। আমরা মনে হয় ঢুকো, ঢুকো। পানি, পানি, দা, দা। ইয়া আল্লাহ। ভাবি, আসসালামু আলাইকুম। ও ভাবি। ওয়ালাইকুম সালাম ভাই। ই দেখি আমারে খেয়ালও করো না, কই রওনা দিলা? ভাই, কিতা খেয়াল করতাম? মন মিজাজ ভালা না রে বা ভাই। কিতা অইছে গো ভাবি? আমার ফুয়াগুতারে যে বিয়া করাইছি রে ভাই, হ্যাঁ। বউয়ে একটা শান্তি দেয় না আমার ফুয়াগুতারে। আস্তা দিনে কাম করিয়া আইয়া হারলেও 2-3 ঘন্টা খালি কাইজ্জা দরবার, কাইজ্জা দরবার করে রে ভাই। ও দেউকা, ঠিকউ কইছইন আপনে। সারাদিন বারে কাম করিয়া ঘরো আইলো, আইয়া যদি বউর যন্ত্রণাত পড়ে, তাইলে ই ঘরো শান্তি অইবো কিলা? আর আপনেও শান্তি পাইতা কিলা মা হিসাবে? আমার শান্তির তো প্রশ্ন উঠে না। আমি তো আটতে বইতে উঠতে ঘুমাইতে কান্দিতে কান্দিতে আমার রাইত পুয়ায়। আমার ফুয়াগুতায় কি ভুল করলো রে বাবা, বুঝছো নি, বেটিগুতারে আনিয়া। ওলা জুলুম করে। জুলুমর কুনু শেষ নাই রে ভাই, আমারে তো খাইতে বইতেও শান্তি দেয় না। আর আমার ফুয়া আইয়া হারলে জানো নি কিতা করে? না। ঘরটার ভিতরে পাড়া মারিয়া হারলেও যে আম আমি বাম আমি শুরু করে, বেটি চাচ্ছিতি বেতবেতি করে, বুঝছো নি? আর কিচ্ছু কইয়া হারলেও লাগি যায়, কিচ্ছু কইয়া হারলেও লাগি যায়। হায় রে, তারার লাগি দুঃখ লাগে। হুনো রে গো ভাবি, তুমার ফুয়া ইনো বিয়া করিয়া বিরাট একটা ভুল করিলিছে। ওই রে বো ভাই, এক ভুলে জীবন শেষ। আমার ফুয়াগুতায় কম জাতর ফুড়ি ঘরো আনিলিছে। ও ভাবি, আমি একটা জিনিস বুঝতাম পারলাম না। তেরা ই বেটিরে বিয়া করলো কেনে গো, হ্যাঁ? ই ভুলটা কিতার লাগি করলো কও চাইন? ইগু একটা রাস্তার ফুড়ি। ইগুর লগে তো তুমার ফুয়ার কুনু অবস্থায় মানাইতো না, অইতো না। ওই রে বাবাই, হ্যাঁ। জানো নি, আমরা যদি আস্তে আস্তে মাতি না নি, বেটি আরো জুরে জুরে চিল্লে চিল্লে মানুষ দলা করিলায়, আর মানুষ দলা অই গেলে বুঝছো নি, এমন ব্যবহার করে বুঝা যায় তাই কুন্তা চিনে না। ও ভাই, অত অভিনয় চিনে রে বাবাই। করবো না নি, করবো না নি। আরে জাত বংশ দেখতে অইবো। কুনানোর ফুড়ি আইছে কুনানো, কয় যে কয় কোম্পানির মাছ বেশ পানিত গেলে খালি ফটফট ফটফট করে, ও তাইর অইছে অবস্থা। ও ভাই, আমি অখন অসহায় নিরুপায়, আমি কিতা করতাম রে ও ভাই, আমার আল্লাহরে ডাকো, আল্লাহরে ডাকো, শান্তি পাইবায়। আর জিনিসটা দেখি কিতা করা যায়, আমরা তো আছি, বুঝি শান্তিতে থাকো, কান্দিও না রে গো, কান্দিও না। পারবো না রে ভাই, আমি মা না নি, আমার ভিতরে সয় না, আমার বাচ্চারই অত্যাচার দেখি। বেমার পড়ি যাবে রে গো, বেমার পড়ি যাবে। আমার ফুয়াগুতার ভিতরে এক জারাতা বিন্দু পরিমাণ শান্তি নাই রে বাবা। ও ভাবি, হুনউক্কা, হে শান্তি পাইবো কিলা? ই ঘরো শান্তি আইবো কিলা? কি ভুলটা হে করছে রে গো ভাবি, হারা জীবন পস্তাইবো, বুঝছো নি? ওই যে কয়, জাত দেখিয়া বিয়া করিও, এই ভুলটা সে করলো, আমি বুঝতাম পারলাম না রে গো ভাবি। ই বেটির ফান্দো তেরা পড়লো কিলা? জানি না রে বাবাই, কিলা যেন আমার ফুয়ার বউর লগে নানি সম্পর্ক করিলিছিল, আর আমার ফুয়ারে মনে হয় তাবিজ উবিজ কুন্তা করিলাইছে, এর লাগি আমার ফুয়া ওই বেটি ছাড়া কুন্তা বুঝে না, বুঝছো নি? জুরে বিয়া করিলাইছে। ভুল করছে রে গো ভাবি, তুমার ফুয়ায় মারাত্মক ভুল করছে। অখন বেটিন্তর ফান্দো পড়ছে, বুঝবায় তার জীবন কিলা যায়। ও ভাবি, এক কাম করো না কেনে, তুমার ফুয়ারে বউ ইগু ছাড়াইলাও না কেনে? কিলা ছাড়াইমু রে ভাই? 15 লাখ টেকা কাবিন, ছলে বলে কৌশলে পাম দিয়া লইলিছে। কেমনে ছাড়াইমু অখন? ই কিতা কও? 15 লাখ টেকা দিলিছে কাবিন? এই, অখন আমি হিসাব মিলাইছি গো ভাবি, বুঝছো নি? এই কম জাতর ফুড়িয়ে কিতা করছে? তারে পয়সাআলা দেখিয়া, নিরাই ভদ্র ফুয়া দেখিয়া, তার খাঁচাত বন্দি করছে। মনে করছে, ইটা তারার একটা ব্যবসা গো। ও 15 লাখ টেকা ছাড়ি দেও, টেকা তো পাইবো 15 লাখ। এই 15 লাখর লোভে তুমার ফুয়াটারে গো ক্যাপচার করছে। অখন রে বাবাই, 15 লাখ টেকা দিতামও পারতাম না, আর ফুয়ার বউ ছাড়াইতামও পারতাম না, ফুয়ারেও শান্তি করতে পারতাম না, আমিও শান্তি অইতে পারতাম না। রে, দেখো, দেখো কিতা বেত্তমিজ বেটি। ইটা টেকার লোভে হামাইছে, টেকার লোভে হামাইছে, শিওর আমি টেকার লোভে হামাইছে বেটি। ওই রে বাবাই, ও টেকার লাগি তো আমার ফুয়ারে আর আমারে অত্যাচার করে। ও ভাবি, হুনো রে গো, কিতা করবা, একটা ব্যবস্থা তো করতে অইবো। ইটা বেটি তো অইলে এক ধরনর ব্যবসা, নষ্ট বেটি, নষ্ট বেটি, বুঝছো নি? ইটা জামাই তুকাইরা না, সংসার বংশ তুকাইরা না, টেকার লাগি এই বেটাইন্তরে ক্যাপচার করা। মনো আছে নি, ময়-মুরব্বি কিতা কইতা? হে, বিয়া শাদির সময় তারা সুন্দর চেহারা দেখতো না, সুন্দর চামড়া দেখতো না, বংশ দেখতো, জাত দেখতো। জানতো যে বালা জাত, বালা বংশ অইলে জীবনে বেটিয়ে কুনু সময় জামাইরে সাতাইতো না, জামাই ঘর ছাড়িয়া যাইতো না। আরে বাবা। কথাখানটা দেখো, আইজ সত্যি বলে। ঠিকউ কইছো তুমি, আমার ফুয়াগুতায় তো বুঝলো না। অখন আমারেও ডালা ডালা কালে কালে কান্দারে। আচ্ছা, হুনো, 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 কান্দিও না, একটা জিনিস আমি কই তুমারে। তারার তো আরো ই সংসারো মানুষ আছে না নি গো, গার্জিয়ান আছে না নি? তার বাপ আছে। বাপ আছে। ওই। তুমি এক কাম করো, তার বাপর গেছে যাও, গিয়া ওটা জিনিসটা বুঝে একটা সমাধানো যায় নি। আমি তো আছি, যত ধরনর সহায়তা লাগবো আমি বইমু, আমি দেখমু, আমি তুমার একটা ব্যবস্থা করিয়া দিমু, কান্দিও না। আচ্ছা রে বাবা, আমার ও বাবা কান্দ করিও না বাবা, আমি তুমার কাছে সারা জীবন ঋণী থাকবো, আমি বড় জ্বালার মাঝে আছি রে বাবা। বদুয়া দিও না, ফুয়ারে বদুয়া দিও না রে গো, ফুয়া জালো হামাই গেছে, জালো হামাই গেছে। আমার ফুয়ার কোনো দোষ নাই, আমার ফুয়া নিষ্পাপ, আমার ফুয়া নিষ্পাপ। যাও, যাও, ইনশাআল্লাহ, ইনশাআল্লাহ একটা সমাধান আইবো। হায় রে ফুয়াইন, বুঝলায় না রে, বুঝলায় না, মা বাপরে চিনলায় না, যাই গেলে বেটির পিছে হামাই গেলে রে। ফ্যামিলি দেওয়া ঠিক অইতো না, বুঝছো নি? কারণ রুম অইলো গিয়া ছোট ছোট। ও, আগে জানলা দরজা লাগাইয়া কমপ্লিট অইলে আমরা বাসা ভাড়া দিলাইমু, হ্যাঁ? না, না, এরে, আস্তর করাইতাম না। আস্তর না করাইয়া দিলাই ভাড়া, বুঝছো নি? পরে আস্তে আস্তে আস্তর করা বাদে লাগবো। তেরা ভাই, তেরা ভাই, ইনো কিতা বা? ইনো ভাই কিতা করো তুমি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা নি গো? ওই, ওখান ভাড়া দিলাইমু, ভাড়া দিলাইমু। ওই না, দেখছি ঘর মোটামুটি তো। ও ভাই সাহেব, জানালা দরজা লাগাইলেও ওই সব ভাড়া দিলে। পরে আস্তে আস্তে আস্তর করাইলে। আস্তে আস্তে ধীরে সুস্থে। একবারে পারতাম না রে ভাই সাহেব। না, ঠিক আছে, আস্তে আস্তে করাইবা, সমস্যা নাই। ওই যা, ইবার আমার পিয়ারা বাগানো গেলায় না, গিয়া দেখলায় না, যে সুন্দর সুন্দর গাছ অকল অইছে। আর যাইতাম রে ভাই, আমিও কয়েকটা সবজি ইয়ে করছিলাম আর কি। ইতা আমার এখন আমি যাই না, সময় পাই না তো। ভালা লাগে না, মন মানসিকতা ভালা না। অফিস থাকি ওখান আইয়া একটু সময় বই। তে ভাই সাহেব, অফিস থাকি ইনো কিতার লাগি? বাসাত যাইতা, রেস্ট লইতা, খাওয়া দাওয়া করতা, ইনো কিতার লাগি তে? ওই ও। আর গো বইন, বাসা বাড়ি আর যে বনো বাঘ থাকে, ই বনো হরিণ কিতা সহজে থাকে নি তো, কও চাই। মানে কিতা ভাই সাহেব? যে বনো বাঘ থাকে, ই বনো তো হরিণ থাকে না, এটা ঠিক আছে। বাড়ির কোনো সমস্যা নি ভাই সাহেব? সমস্যা কইরে নি রে ভাই, জীবনে এমন একটা ভুল করছি, অখন মনো অর ময়লা দিয়া সারাটা শরীরটারে লেপিলিছি, অখন যেবায় যাই গন্ধ বারর। মানে কিতা? মানে বুঝলাম না। ভাই সাহেব দেখি আবদাতি কি মাত মাত। আল্লাহ, তুমি বুঝছো না নি? না। আমি বুঝছি। কিতা? ভাই সাবরে মনো ভাবিয়ে শান্তি দেইন না, অশান্তিতে রাখছইন, জ্বালাইন। ও বিষয়ে মনো তাইন কিছু কইরা। ও, আচ্ছা, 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 আচ্ছা। ভাবির কোনো সমস্যা নেই। লেজিলর কোনোদিন সমস্যা অয় নি রে ভাই। সমস্যা সব ভালা মানষর লাগে। ওই, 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 ভাই সাহেব, ভাই সাহেব, ইখান ঠিক আছে রে ভাই সাহেব। হাছা এখান কথা ভাই সাহেব কইছইন নি। রেজিলর তো কোনো সমস্যা না। সমস্যা কথা দেখো তুমি ভালা মানষর লাগে। ও ভাই সাহেব, একটা ভুল অইছে রে ভাই সাহেব, মারাত্মক একটা ভুল করছো রে ভাই সাহেব। ও বিয়াখান কই। এছাড়া দেখিয়া উনি রে ভাই সাহেব বিয়াখান করতায়, হ্যাঁ? ভাই রে বা, ই মাসুলটা তো আমিও দিলাম, তিলে তিলে দিলাম। ওই রে ভাই সাহেব। ওই যে অফিস থাকি যে বাড়িত যে যাই অখন, এই মুহূর্তে বাড়িত যে যাই, গিয়া আমার কিতা করা উচিত? রেস্ট লওয়া উচিত। টেবুলো ও, রেস্ট লইতায় ভাই। ইয়া মাবুদ, 101টা কৈফত। এই সেই, তে কোন সময় ছুটি অইছে, তে কোন সময় আইলায় না কেনে, তে মোবাইল কেনে বিজি পাইলাম, তে এই নি সেই নি, তে ওবার বাড়ি যাইতাম, মানে নানান বিতিকিচ্ছা রে ভাই। যেমন তোমার শান্তির যে এক চুল পরিমাণ শান্তি পাইতায়, ইলা কিচ্ছু নাই। ইয়াল্লা রইছে, মাথাও দেখবেন গরম অই যায় রে বউ। ভাই, কোনো সময় চাই তো ভাই রে, অখন মারলেও টেকা, মরলেও টেকা, সব বাদি টেকা পড়ি গেছে। ভাই সাহেব, ছোট মুখে একটা কথা কইলে যান, আপনে খুব বড় একটা ভুল করছইন। আপনে চাইলে এর থাকি আরো ভালা ফুরি পাইলা অনে। কত শিক্ষিত মানুষ তুমি, কিতা মাতো, পাইলা নে, কত আপনার লেভেলর লগে তানরে একটুকু যায় না, আপনে বুঝতা আছইন। এক মাঝে মাথায় পাইলা নে। মানুষর ভিতর অত সহজে দেখা যায় না রে ভাই। হ্যাঁ? ও আচ্ছা। আমি তো সেম ভুলটা করিয়া তো ভুলর মাসুলটা দিলাম, তিলে তিলে দিলাম। আমরার অত্র এলাকার মাঝে শিক্ষিত, নম্র, ভদ্র একজন মানুষ তুমি। তোমারে আমরা অনুসরণ করিয়া চলি। তুমি কিলা চলো, আমরা ওলা চলার চেষ্টা করি। তোমারে দেখি আমরা তোমরা নয়া বাড়িত আইয়া দেখরায় আমারে সুরলা খানো খারাপ। আজকে আমি অফিস করি গিয়া থাকতাম আসলাম। ওই, অন্য মনে কই দেখো, একলা একলা না, ওই সব মন ভালা না থাকে। তা হবে রে ভাই। আচ্ছা, যাই হোক, এখানে আমি একটা চাই, নিরাই জাগা থাকে। আমি আইয়া আরো তোমরারে সমস্যাত ফালাই দিছি। না, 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 ভাই সাহেব, ই কিতা কও? আপনে এখান আইলে তো আরো ভালা। হ্যাঁ? আমরা এখান তো ভাই সাহেব চেয়ার উরো বওয়া নাই, আর নাই তো চেয়ার এখান দিলাম, আপনে বইলেন, হে, চাও এখন দিতাম পারতাম না। আপনার যে সময় ভালা লাগে না, কোনো আইয়া বইয়া সময় হারাই যেতে ভাই সাহেব, অসুবিধা নাই। আমার তো রে ভাই কোনো সময় ভালা লাগে না। যাই হোক, একটু শান্তি লাগে ভাই, আইয়া একলা থাকার চেষ্টা করি আর কি। ওই অন্য বইলে বাতাস লাগে, নাই ভাই সাহেব? ও সাইডে তো গাছ আছে, বাতাস লাগে। ওই বাতাস লাগে। মনে যদি রে ভাই সুখ থাকে না, বাতাসে আর আগুনে সুখ দিলেই মনে করছে। ইয়া আল্লাহ ভাই সাহেব, আপনার মাত হুনি আমার যে দুখ লাগে, সারাদিনর মাঝে কোনো ভাতও খাইছো না। আইউক্কা, সেটা ভাত খাইলিবা আমরার বাড়িত। ও বল, না গো, মাঝে মাঝে হোটেলও খাই যাই, বুঝছো? ইয়া আল্লাহ, ইয়া আল্লাহ। খাইতাম না, অন্যদিন। ঘর থাকতে, সংসার থাকতে, বউ থাকতে, ভাই সাহেব হোটেলও খায়। এর চাইতে আর দুঃখ হইতে পারে? আচ্ছা, ও ভাই সাহেব, কইয়ার ভাবিয়ে যেহেতু অত জ্বালাইন, অত সাতাইন, আপনে এক কাম করইন, আপনে তানরে ছাড়ি দিন না। ওই, ওই। সম্ভব না রে বোন, সম্ভব যদি নইতো, কোন দিন ই কাম করিলাম আমি। কেনে ভাই সাহেব? বড় বান খাইয়া বইতাছি নিজে নিজে, নিজর আখলে, নিজর দোষে। মানে কিতা? 15 লাখ টেকার খাবি। ভাই সাহেব রে বা, মারাত্মক ভুল করছো রে বা, ভাই সাহেব রে বা, ওখান কইলে তো তুমি বেজার অইলায়, ভাই সাহেব। রাস্তার ফুরি বা ভাই সাহেব। ওগু 15,000 টেকার বেটি নি। তুমি যে 15 লাখ টেকা দিলায় খাবিন। বড় জোর 50 তনে 60 হাজার বা 1 লাখ টেকা খাবিন দিয়া ইতা বিয়া মানষে করে। কি ভুলটা করলা ভাই সাহেব? ইয়া মা। ই ভুল যেন করছো ভাই সাহেব, ই ভুলর মাসুল তুমি দিবায় কিলা? অত দিরাম। অফিস থাকি আইয়া একলা একলা বই থাকরাম, অত মাসও দিরাম তো ভাই। দিনে রাইতও দিরাম আর কি। কষ্ট লাগে রে বা ভাইসাব রে বা, কষ্ট লাগে রে বা। কিতা করতাম, কুনটা করতামও পারতাম না। ওই দেখো, সকালে নি আইতা চাচি? ওই, ওই, সকালে আইছে চাচি। সকালে চাইছে কান্দা তোমার কান্দিরা। কান্দা আম্মা, কান্দা। ও তো আমার জুয়ে তো আমার আম্মার চকুর পানি নদীও। সবতার পরে তো মা আমার না খুশি। ওই, ওই। সন্তানর কষ্ট মার ভালা লাগে না। ওই, ও ভাইসাব। হ্যাঁ? তো চাচি আইছলা সকালে, বুঝছো? ও সবতার পরে তো রে ভাইসাব তুমি আমার চাচার বউ। তোমারে তো আমি ফালাইতাম পারতাম না। তোমার ক্ষতিও কিখানো তো আমি চাইতাম। আর একবারে যে উপকারই করতাম, ইখানো পাররাম না রে ভাইসাব। ও পারো, ইখান তো দেখরায় তুমি নিজর চোখে। পারলে তো করলাম। চাচিরে কইয়া দিছলাম, আফজল চাচার গেছে যাইবা। আচ্ছা। গিয়া ও ব্যাপারে একটু মাততা। বুঝছো? এখন বাড়িত গিয়া তুমি একটু বুঝিও চাই, চাচি আফজল চাচার লগে মাতলাম। যদি মাতইন বা আফজল চাচা কোনো ডেট এটা পরামর্শ যদি তো দেয়। ওই, তে রে ভাইসাব আমারে একটা ফোন দিয়া জানাই। আচ্ছা, দেখো কিছু। আর নাইলে তুমি যদি জানাও না, এসে চাচি আর মুরব্বী মানুষ কষ্ট করি আইবা। ও। ভাইসাব, যত জলদি সম্ভব ওগু সমাধান করউক্কা। আর না আপনে কোনদিন হার্ট অ্যাটাক করি মারা যাইবা। ওই ভাইসাব। ওই গো বোন। আচ্ছা, আমি যাই, আমি ফোন দিব না। আচ্ছা, ভাইসাব। ভাইসাব, ইটা তুমি শেষ করার ব্যবস্থা। ওয়ালাইকুম সালাম। সালাম। মানুষটা দেখছো কি? আগে কিলা লেবদা লুবদা আছিল। এখন হুকাই ইদানিং মুখ একেবারে হুকাই গেছে। চোখর তলর কালা অই গেছে। আমার কাছে লাগে খানি বনি ছাড়া মনে হয় বেচারা ভাত তো মনে হয়। আমার জানো নি কিতা জানো কর? জানো করি বেটিরে আমি গিয়া ওই, ওই, আচ্ছা, এক কাম করো। তুমি ইয়ে করো, পানি আনো, ওই দুইটা গাছর তলে পানি দিয়া। আচ্ছা, আমি পানি লইয়া গিয়া রবো। আরে, এই হারামজাদারে যে দরজার মেস্তরি করে দিছলাই নি, কল দিছলাই নি আবার তোমার? আচ্ছা, দিছি, আইরো, তো চিল্লাচিল্লি করিও না রে। না, আমার তো বারাটি মাথা, তো বারাটি মাতিয়া ফাইনাল করিয়া তো। আচ্ছা, আইলে তুমি চিল্লাচিল্লি করিও না, পানি আনরাম গো। বারাটি আমারে চাপ দিয়ে দাঁড়াইয়া কোনদিন আমার তো দরজা লাগাইলে তো তারা আইতো পারে। হ্যাঁ? দেখো চাই না শোনা। গাছে ওরা কিতা? হঠাৎ করে রুটি নি? আইয়া হামাইতে কোনো তোমার একদিন দেওয়া লাগবো। টর্চার হইয়া করো ঢুকতাম নি, প্রত্যেক দিন। দেরি হইল। দরকার আছে। কিতা দরকার? অফিসেও দরকার আছে। না, কোন ফুরির লগে গেছলি কি? ও, গেছলাম কি? গেছলাম ফুরির লগে। কিতা? ইটা কি জাত মাত? ফুরির লগে গেছি কি, ওগুর লগে গেছি, ওগুর লগে গেছি কি? এই, তুই যদি কোনো ফুরির লগে যাইতি, তে তো এক কাজ করতি, আগে আমারে তালাক দিতি, তালাক দিয়া না যাইতি। ব্যবহারটা বলো। এই, তুই তাই, ইটা কি জাত ব্যবহার? অত খারাপ না তুমি? তুই আমার কাছ থাকি ভালা ব্যবহার আশা করস কিলাখান, হে? ও যে তুই কইলি তুই কোন ফুরির লগে আছলি, হে? দেখতি নি, এখন খালি আমি একটা ফোন দিমু আর কয়টা ফোন বাড়ির মধ্যে আইবো। দেখতি নি তুই? আমি যদি আগে জানতাম, বিয়ার আগে জানতাম, তোমার বগল তলাত ফুয়াইন্তর আলি আলি ফুয়াইন আছিল, তখন তো আর বিয়া করলাম না অনে। অখন তো বুঝলাম, খালি মান সম্মান ইজ্জতর ভয়ে কিচ্ছু মাতি না। সবটা খালি সহ্য করি করি যাইতাম। ইয়া আল্লাহ, রাগ করস কিতার লাগি? আমি তো কইতাম চাই না, তোর খাইছলতে। তোর যে খাইছলত। তুই গুতা না মারি মাতলে অয় না? শরীরও টাচ না করে মাতলে অয় না? তোর লগে আর মাততাম কিলাখান? অত বেয়াদব কেনে? অত খাটাস কেনে তুমি? অত নষ্ট কেনে আল্লাহ, তুমি? আমি যখন অত বেয়াদব, অত খাটাস, তে ছাড়স না কেনে তিন তালাক কইয়া? আমার জীবনটারে পারে ফেডা করি ফালাই দিরায়। এক জরা কিচ্ছু অইলো, ছাড়স না কেনে আমারে, ছাড়স না কেনে? তুমি তো সেবর বান্দর, সেবো আছো তো, আমি ছাড়িতাম। আমার গেছে যদি ক্যাপিটাল থাকতো, ছাড়ার মতো যদি ই টেকা গুনতা থাকতো, কোন দিন তোমারে ছাড়লাম আমি? তোর যখন ক্যাপাসিটি নাই, তে তুই আমারে বিয়া করছস কেনে? তুই আমারে বিয়া করি কেনে আমার জীবনটারে নষ্ট করছস? আর 15 লাখ টেকার বুঝা যখন সামলাইতে পারতি না, গারো লইতে পারতি না, তে অত টেকার কাবিন তোর কি দরকার আছলো, হ্যাঁ? আমার গেছে বিয়া বইয়া তোমার জীবন নষ্ট অইছে। তোমার জীবন নষ্ট অইলো না নি? তুমি আছলায় কই, চিন্তা করছো নি? তুমি আছলায় কই, আর বর্তমানে আছো কই? কম পানি না বাদ বেশ পানি উঠি গেছে তো। এলা একটু ফুটুফুট করে। না গো, আমি বাদশার লাখানই আছলাম। ইকানো আইয়া নানি ফিঞ্জিরার মতো। বাদশার লাখান আছলায় না, বেশ্যার লাখান আছলায়। হিসাব মিলে গেল। এই মুখ সামলাই মাতো। মুখ সামলাইয়া মাতো। শাসি টান মারি ধরমু না, শাসি টান মারি ধরছি নেইমু। আরে বাপ, বেশি মাতো। ওখানো পারবায়, ওখানো পারবায়। খালি তো কিতা করতি? মারতি নি? মার। মারস না কেনে? মারবে। মারার মতো শক্তি আছে, কিন্তু সাহস নাই। কেনে? তুই তো কাপুরুষ কিতার লাগি? কাপুরুষ কিতার লাগি? কি বুঝাইবা যে গো, বুঝাইবা যে 15 লাখ টেকার কাবিন কিলা নিছো তুমি? বাপ রে বাপ। কেমনে, কেমনে কিতা করলা? কেমনে আমারে কিতা করলা? কিতা করিয়া? আমি কিতা বুঝাইবা যে 15 লাখ টেকা কাবিন নিছলাম নি? তে কে? হ্যাঁ? তে কে? তোরে যখন জিজ্ঞাসা করছিলাম, দিলাই 15 লাখ টেকা কাবিন, তুইও তো কইছিলি না, আসি, দিলাও, দিলাও। আমারে বাধ্য করা অইছে গো। চলে বলে কলে কৌশলে আমারে বাধ্য করা অইছে। অখন আমি বুঝলাম, চলে বলে কলে। তোমার অন্তরে যে একটা বিষ, বিষর বুঝা, সারাটা অন্তর আমার বিষ না, অন্তর তোমার বিষ, অন্তর আমার বিষ না। জাপটা জাপটা মাথা দিয়ে ধরি। তুই কিলাখান মারতাম, হ্যাঁ? এ আমার জীবনটা নষ্ট করিস না বে, নষ্ট করিস না বে, খুব সুর বাচ্চা। আর তাড়াতাড়ি করিস না জীবনটা আমার। ইয়াল্লা, তোর সংসার থাকি আমি যাইমু তো, তোরে শান্তি দিমু তো। এর আগে তোর জীবনটা একবার তেনা তেনা করিয়া দিয়া তারপরে যাইমু। কেনে যাইমু জানোস নি? অউ যে 15 লাখ টেকা আমারে দিলাইলে, আমি কি সুন্দর তোর বাড়ি থাকি গেলাম কিনা তিন তালাক করিয়া। তুই যে না দিয়া তোর বাড়ির মধ্যে আমারে রাখিয়া ভুক্তভোগী করলি, অউ কারণে তোর তুমি আমারে ভুক্তভোগী কররায়। তুমি আমারে ভুক্তভোগী কররায়। প্রত্যেকটা দিন অফিস থাকি যখন আইমু, দেওয়াল লাখান ওলা থাকো, আমার যুদ্ধ করতে, ফাইট করতে, ফাইট করা বাদে এরপরে আমি যাই। এই অইলো গি আমার অবস্থা, এই অইলো গি আমার জীবন। আমি তো ফাইট করতাম চাই না। কত সুন্দর সুন্দর বউর লাখান, বালা বউর লাখান বারিন্দার মধ্যে উবাই থাকি, তোর অপেক্ষা করি। ও তো আমার অপেক্ষা করো, ভালোবাসা লাগে, ভালোবাসা উদযাপন করি। ও তো ভালোবাসা দিরায়, ভালোবাসা লইয়া ঘরো গিয়া মাইরাম। একটা জিনিস জানিয়া রাখিও, আল্লায় ইটা বরদাস্ত করতা নায়। জানিয়া রাখিও, আল্লায় খালি টেনশন, টেনশন যায়, অতিরিক্ত একবারে। এ বাবা রে, আত্মা বান্দা গো বেটি। মার, আয়। নিমসা, নিমসা। বুঝছি, সুজা আঙ্গুলে ঘি উঠতো না, আঙ্গুল বাঁকা করা লাগবো। হ্যাঁ, আমার আগের চরিত্রত আওয়া লাগবো। কি সুন্দর, বালা অইয়া চলি তো, ইতা লাগি বালা লাগে না। এখন হো আগে যেলাখান বেটাইন্তর লগে চক্কর দিতাম, ওইলাখান চক্কর দিমু, তো ইজ্জত সম্মানে ধরবো, তো আমারে এমনেও ছাড়বি। 15 লাখ টেকা দি কাবিন দি ছাড়বি তো ছাড়বি, আম্মা আম্মাও ডাকবো। আল্লাহর গুরু হালা কুনো না। ছাড়ি তো তিন কথা কইয়া না ছাড়ে না। মুরগির বলা। নিমসাক না। আসসালামু আলাইকুম, বিয়াই। ওয়ালাইকুম আসসালাম। বিয়াইন, কিতা খবর, বালা আছইন নি? বালা নাই রে ভাই, আমি বালা নাই, আমি বড় কষ্টর মাঝে আছি রে ভাই। এই, এ বিয়াইন, অখন কিতা অইছে তুমার? কান্দো কেনে? ও ভাই, আমার কান্দা কপালো লেখা অই গেছে কি রে ভাই? তুমার ফুরিয়ে আমার ফুয়ারে আর আমারে একবার তো শান্তি দেয় না, আস্তা দিনে রাইতে খালি অত্যাচার অতিষ্ঠ করি লাইছে আমরারে রে ভাই। অত্যাচার অতিষ্ঠ, ও বইন, ও ভাই হুনো, আমার ফুড়িরে তো বিয়ার সময়উ আমি কইছি, বিয়া দেওয়ার সময়উ কইছি যে, ও বইন, আমার ফুড়ি এগু বেশ বালা নায়, আমার ফুড়ি এগু বেশি মাতে, বেশ মাতরা ফুড়ি, তুমি বুঝিয়া নেও, বুঝিয়া তো তুমি নিছো রে গো বইন, তুমার ফুয়ায় তো পাগল অইয়া বিয়া করছে। অখন ইনো আমার কুনু দুষ নাই গো বইন, আমি তো আমার ফুড়ির মাতো মাততাম পারি না। ও ভাই, অত খারাপ যেন আমি আগে তো বুঝছি না রে ভাই, নাইলে তো আমি নিলাম না অনে। তুমি কত বালা মানুষ, তুমারে দেখিয়া মনো করছি ফুড়ি তো বাদ অইলো, অত বাদ অইতো না, তুমার তো কিছু ছিটাঘাটা পাইবো, তুমার তো কুন্তাও পাইছে না তুমার ফুড়ি। বইন গো, ও ভাই হুনো, ই ফুড়ি রাস্তাত একবারে লামি গেছে, আমি ফুড়ির লগ ছাড়িছি, ই ফুড়ির লগ গিতা আমি নাই গো বইন। ও কিতা কও রে বা ভাই, তুমি বাপ অইয়া যদি ই কথা কও রে বা ভাই, তে আমি কার কাছে যাইমু? বইন গো, ভাই হুনো, তুমি যে কথা কইরায়, আমি তো ই ফুড়ির লগ ছাড়িছি, কেনে জানো নি? ই ফুড়িয়ে কেউর কথা বার্তা হুনে না, ইগু আস্তা একটা বিয়াদব। সোনা ভাই, নুরা ভাই, তুমি ই কথাখান কইও না, আমার শেষ ভরসা তুমার কাছে, এর লাগি আমি আইছি, নাইলে আমি আর আইলাম না অনে রে ভাই। আমার ইনো গো বইন কুন্তা করার নাই, বুঝছো নি? আমার ফুড়িয়ে যদি তুমার কথা হুনে না, তুমার ফুয়ার কথা হুনে না, সুজা ফুড়িরে বার থাকি বার করিলিও। আমার গেছে আইও। কিলা বার করমু রে বাবা, তুমার ফুড়ি আমরারে যে ডর দেখায়, বুঝছো নি? ওই বার করি দিলে নারী নির্যাতনো যাইবো গিয়া আমার ফুয়ার উপরে, আর আমার উপরে মামলা করবো কয়, বুঝছো নি? কাবিনর টেকা চাইবো কয়, আরো কততা আছে। আস্তা গাঁওর মানুষ জানো নি তুমার ফুড়ির পক্ষে, আমার পক্ষে আইয়া কেউ দেয় না কয় কিতা। আমরা বুলে তাইরে নির্যাতিত করে, ভাই। তুমি কও, আমার ফুয়ার আমি, আমরা নির্যাতন কররা মানুষ নি? তুমি কও রে বাবা। ইখান তো জানি রে গো বইন, তুমি তো নির্যাতন করা মানুষ নায়। আমার ফুড়ি কইছি বউত বড় অহংকারী, বুঝছো নি? ইগু অহংকার করি সব সময় চলে, বুঝছো নি? যে যে কথা কয় না, অগুরে অউ কথা কইলায়। ইগুর লগ গিত আমি নাই গো বইন, বুঝছো নি? তুমি যদি সহ্য করতে পারো না, বার থাকি বার করিলিও গো। কত কষ্ট করিয়া বড় করছি রে ভাই, মনো করছি বউ আইয়া আমারে শান্তি দিব, আমারে আইয়া যে অত কষ্ট দিব, আমি তো বুঝছি না রে ভাই। ও ভাই, তার বাদে রে ভাই, তুমারে যদি খবর দেই একবার, তা যাইও রে, ও সোনা ভাই রে, তুমার হাত খানো ধরছি রে বাবা, আমি বুঝছি। অসহায় মা রে বাবা, আমার কথা কান নাই কি রে বাবা। বইন গো, আমারে 4 আনা দাম দিত না আমার ফুড়ি, আমি গিয়া ইনো কিতা করতাম বুঝছো? যাইও। কলা গাছ গিয়া উবাইয়া ইনো কুনু লাভ আছে? না রে বাবা, তবু যাইও, ফোন দিলে খবর করলে কেমনে দি যাইও রে। আচ্ছা, যাও, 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 যাও। আল্লাহ, আমার কপালো কত দুঃখ। এ, ছোট মিয়া, ছোট মিয়া কই রে? ও ছোট মিয়া, ও ছোট মিয়া, ছোট মিয়া কই রে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ছোট মিয়া কই? চাচা, তাইন তো অনো আছলা। ও গাছো পানি দেওয়ার কথা কইলে আমি পানি আনাত গেলাম। কই গেলা খাড়া খাড়া? চাচা, চাচা, আইছি। আরে, চুপ কই, আইছি। আইছি। দেখছো নি, কই হামাইছইন গিয়া তাইন? আইছি রে, চাচা। ওবা, ই সীমা ভাই কিতা করে বুঝলাম না তুমি, আমার, হ্যাঁ? ও চাচা, হ্যাঁ। ওখানোর তো কাম কমপ্লিট করিলাম, ওখান বারাটি দিতাম, বুঝছো নি? আচ্ছা। বারাটি চাপ দে দেবো চাচা, আইতো। বুঝছো? ও দ্রুত কান্দে কাম করাই দাও। আর ও ভাই, আমার ইটা বিকালে ইটা দেয়। হ্যাঁ। ওই দেখলাম যেন উড়ির বিচি বিচি দুই চাইরটা বুয়াই দাও। উড়ি যদি ধরে না, চালে দি দিলাইমু চাচা। খুব ভালা কাম। যে অইছে, ভালা গো, ভালা। ও একটা কাম খুব ভালা করছো। নিজে যদি ফল ফ্রুট লাগাও, বুঝছো নি? ওই, ওই। তে শান্তিতে খাইলায়, ভালা জিনিস খাইলায়। ওই রে, চাচা, আর তোর ও আতো আছে, যে লক্ষ্মী, যে ভাই আত দের, ও ভাই তোর ফসল ফলে। ইয়া আল্লাহ, জি, চাচা, ওই জি। লক্ষ্মী। হ্যাঁ। কতদিন থাকি সফরি বাগান লাগাইছো নি, একটা সফরিও গাছ তো। এরা উনো চাই, হ্যাঁ। চল মাতো পাইতো না। চাচাজি, হ্যাঁ। খালি ও এক সফরির বাগান নাই রে চাচাজি, পানি বইতে বইতে এরা। সফরি তো আর ধরে রও না। ইলা ওই, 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 সবসময় যে বাবা এমন কথা আছে নি? ওই। ও ছোট মিয়া। জি, জি। আমি আইলাম যে কামে রে বা। জি। ওই জন্য বারাটিয়া কিতা কইলা তুমি বুঝলাম না ঘরর। কিতা বারা দিতে? ওই, ওই, ইখান কমপ্লিট অই গেলে তো বারাটি আইওর, বারাটি লই মাত কথা শেষ। তারা কইছে কমপ্লিট অই গেলে আইয়া হামাই যিবো, বারা দিলে। আমার ভাইয়ে কিতা আমারে ফোন করি কইলো, শুনলাম তুমি বুলে অখন বেচিলিতায়। ওই লাগি আমি দেখাত আইলাম। ও লন্ডনি চাচা। ওই, ওই। দেখছো নি, দেখছো নি? বাক্কা আগে লন্ডনি চাচায় আমারে ফোন দিছলা। হ্যাঁ। চাচায় তো আমারে মাঝে মাঝে ফোন দেইন, দি আমার খুব খবর লয়। তো বাক্কা আগে আমারে ফোন দিছলা, কইলাম, "চাচাজি, এক কাম করি দনর বো। ইখান কিতা কথা মাথাখান লটাই। ওখান বেচিলে আপনি নৌকা।" আচ্ছা। চাচায় যে কইলা যে, "আচ্ছা, তে ঠিক আছে, আমি একবার দেখাইমুনে, দেখমুনে, দেখি আর যদি ইয়ে হয়, তে আনিলাই।" কম ব্যস্ত নাকি? তে, ও চাচা, কাম নু কমপ্লিট করাইলাইছি। আচ্ছা। তাইন কইরা আমারে কইরা বেচিয়া কিতা করতায়? বারা দিলেই তো আমরা মাসো যদি মনে কইরা 5-6 হাজার টেকা পাই। পাইলাম ওটা চাচা, তোমার বেচিলাইলে তো টেকা খরচ অই যায়। ওই। ও কইলাম গো রাখিলাই আমরা। না, ইখান ঠিক আছে। ও ধরো সম্পত্তি বেচিলিলে তো শেষ। যতদিন আছে অতদিন নাই ঘুরে লাড়ি চালে দুইটা টেকা খাইলা। কিন্তু ঘটনা অইলো, তুমরা যে মত পাল্টাইছো, ইখান তো আর বাইরে জানাইতে আছলায়। না জানানিও আমি আইলাম দেখাত। জি অয়, জি অয়, চাচাজি। ইখান আমার একটা মিস্টেক অই গেছে, চাচাজি। আমি লন্ডনি চাচারে জানানি উচিত আছে। আমি তো চাচাজি ফাউরি লাইছলাম। আচ্ছা রে, তুমি খালি ইলা বললে অইবো নি, কও চাইন হি? চাচা মুরব্বি মানুষ, কত কষ্ট করি আটিয়া আইছইন, আর আইছইন বালা কথা এক কাপ চাও খাওয়াইতে পারতাম না, নতুন বাড়ি কিচ্ছু তো নাই। না, না, তুমরা নয়া ঘর বানাইলে এখন তো তার ব্যবস্থা করছো না, খাইবুনি আমি চা খাওয়াত আইছি না, ওই যে ওখান থেকে তোমারে জিগিয়ে যাই, বুঝছো নি? আচ্ছা, জোর না। ও ভাই, আমি আওয়ার সময় দেখলাম তেরা মিয়া বাড়ি গেছে, বিষয় কিতা? ও, চাচাজি, তেরা ভাই। ও। তেরা ভাই তো তাইন মনে করলে ওকা অফিস তো আইয়া না। হ্যাঁ। অফিস তো আইয়া অন্য কত সময় সময় কাটাইয়া, মাথা উঠা ঠান্ডা হইয়া বাড়ি যায়। বাড়ির তান বউ এগু বলে। সাতানি সাতায় চাচা, ইতা কইয়া লাগে। জানি, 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 বুঝছো নি চাচা? জানি, বেচারা খুব অশান্তির মাঝে আছে। ই বেটিরে লইয়া নাই, তাইন এমন একটা সমস্যার মাঝে আছে। ইতা আমার কাছে লাগে চাচা, যত জলদি সম্ভব একটু সমাধান করিয়া দেউক্কা না, আপনারা একটু ব্যবস্থা করউক্কা। ই যে বেটি, বেটি যে হালত করে, কোনদিন বাইদে আত্মহত্যা করে দিছো। ওরে গো, তার মারে এদিন পাইছিলাম, বেচারি যে কান্দাকাটি করে রে গো, আমার যে দুখ লাগছে, খবর তাও শুনতে। আমারও কান্দা আইছে চাচা, সেদিন তাইন আমরার কান্দাত তো আইছলা। চাচাজি, কান্দা, হ্যাঁ। কান্দা। ওটার একটা সমাধান দিয়া দিন না খানি আপনি। ওবা, ওই যে কইরা সমাধানর কথা, কিতা সমাধান দিতাম কও চাইন বা? মাখালর মাখালে এমন এক কাম করছে, হ্যাঁ, 2 পয়সার বেটি নায়, ওগুরে 15 লাখ টেকা কাবিন দিয়া বলিছে, ইগু কিলা শেষ করবা কও চাইন? জি অয় চাচাজি, ইখান তো ঠিক আছে, তাইন বড় একটা বেড়াকলর মাঝে পড়ি গেছে। অখন ই বেটি ছাড়তে অইলে তো তাইন 15 লাখ টেকা দিয়া ছাড়তে অইবো। তাইন 15 লাখ টেকা পাইতা কই আর ছাড়তা কিলা? দেখো চাইন, আর চাচা, আপনে জানইন তো বালা করি, ইতা কিছু বেটিন আছইন, ইতা বেটাইন্তরে টার্গেট করইন। তারা জাগায় জাগায় বিয়া করইন, কিতার লাগি? ও কাবিনর টেকার লাগি। ওই। মানে আওতায় আনিয়া বিয়া করিয়া বাদে এমন টর্চার করবো, তুমি ছাড়তায় না। মানে ছাড়তেও পারতায় না, ধরতেও পারতায় না। টেকা দেও, টেকা ছাড়া তুমি ছাড়বায় কিলা? আর বাদে মানসিক যন্ত্রণায় মরো, আর সুইসাইড করো না, যেতা করো, ইতা তারা দেখার বিষয় না। ইতা বেটিন্তর খাইছলত অলা। ইটা তারার একটা ব্যবসা। ব্যবসা, বুঝছো? ইটা বিরাট ব্যবসা তারা, বিনা পুঞ্জির ব্যবসা। চাচাজি, ইটা ব্যবসায় পরিণত অই গেছে আস্তে আস্তে, বুঝছো? ইটা রাস্তার একটা ফুরিন আছে ইলাখান। তারা ইখান বুঝে না চাচাজি, যে তারা ইটা ব্যবসার কারণে কত কত মানুষের লাইফ নষ্ট করিলার তারা। লাইফ নষ্ট অই যাইবো চাচাজি। ওর ওইখানে একবারে হাছা কথা। ওই যে বেটিয়ে কইরা, জি। বুঝছো নি? ঠিকও, ইটা এক জাতর বেটিন আছইন। এরা করে কিতা? ও সহজ সরল শিক্ষিত সুন্দর ফুয়াইন দেখিয়া ইতা লগ ধরে। লগ ধরিয়া বিয়া বই যায়। জি, আর বাদে দেখো, ও যে কাবিনর টেকা। বিরাট অঙ্কর টেকা। হ্যাঁ, ওগুন তো লাগি এমন জুলুম করবো, বেটা কইতেও পারতো না, সহ্য করতো না। এটা বহুত ঘটনা ঘটে, ফুয়াইন মরে রে, ও। আচ্ছা, যা, যা, ইটা আমি একটা ব্যবস্থা করা, যেহেতু আমি আছি, শুনছি আমার কানো আইছে, এই ব্যাপারে আমি জেলার মারি একটা সিদ্ধান্ত দিমু বা একটা সমাধানও যাইবো। জি, স্যার। তুমি এক কাম করিও, জি। আমি যদি তোমারে খবর দেই, জি। তুমি কিন্তু যাইও। বুঝছো নি? হুনো তাই যে মাতো। না, তাইন যাইবা, চাচা। আমরা তেরা ভাইর লাগি খুব দুখ লাগে। দুখ লাগে। আপনে কইবার আমি যাইতাম না, কুনু কথা অইতো নায়, চাচাজি, হুনো তাই মাতো। আচ্ছা। আমারে পাইবা চাচা। আপনার যে সময় দরকার আমারে টেলিফোন করইন যেন, আমি আইমু। ওবা, হুনো, এ তো আমরা নিজর মানুষ না। জি, জি। মায়া লাগে রে বাবা, মায়া লাগে। আমরা দুইজনে তেরা ভাইরে কিন্তু আমরা মার পেটর ভাই। বড় অশান্তির মাঝে আছে, যদি তার সংসারো শান্তিটা ফিরিয়া আয়, তো একটা শান্তি পাইতে, আমিও শান্তি পাই। চাচা, বিশেষ করি আমার দুখ লাগে চাচির লাগি, চাচির কান্দা দেখি আমার টেনশনে, খুব টেনশন। কষ্ট। মার খান তো গজব, গজব পড়ি যাবো, গজব পড়ি যাবো। জি। ইস, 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 আমি যাইরাম, যাইরাম। চাচা, দুখ লাগে, একটা চা খাওয়াইতে পারলাম না, খাইবো নে গো। ঘর বানাও, সিন্নি খাইবো, চা খাইবো, কত চা খাইবো নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। আয় রে। চাচাজি চুলুল পাকি গেছে, এই দেখাই নি, মাথা চুলুল পাকি গেছে। আচ্ছা, আচ্ছা। আর হুনো, কাকে? আমি উড়ি, উড়ি যার, ওইটা, ও বাইরে। কিতা, কিতা? ও যে তুমি সিটা মুখে হামাই দেয়। এই। ওখানে তোমার ফার্ম সিগনেচার হামাইতো। সিগনেচার যদি হামাইতো, দেখো, বাকাটা কত সময় লাগলো, কত দিন লাগলো, কিতা করো তুমি এটা, হি? ইনো কোন দিন হইতো তোমার? ইনো সিগনেচার তুমি পাইতে, কই আমার ফাওয়া কি হামাইতো? দেখি তো না কেন, উড়ির জাত হইতে পারনি। ইয়া, লাগে, ও না, ঘরখানটা, ঘরখানটা ওই আর তুমি চেষ্টা করতে পারবা। ও তো বেহুশ হইতো না, খালি উড়া তারা, ও উড়া তারা, খালি সফরি গেছে, কোনো সফরি নাই। আচ্ছা, চাইরটা উড়ি যদি করে তো, কিন্তু আমরা খাই না, আর কেউ খাই। তুমি অত মায়া দেখাও, আমি একটা জিনিস চিন্তা করি যাই। তোমার যদি কিছু আমার কি দেবো, তুমি কেন বুঝো না? আচ্ছা, কিন্তু ওই তো না, ওই তো আমি আলগা তো নেই, আলগা তো নেই। আর যাও, তখন ভিতরে পানি দিতে, জলদি আও, দিও, উঠাই। ওগো, তোমারে যে কিতা কইতাম রে গো, তুমি আমার ভাতিজার বউ। তোমার লাখান তো গো আরো বউত ই এলাকার বিয়া অইয়া আইছইন, বুঝছো নি, বউ আছে। কিন্তু তোমার লাখান একটা বেটি আমি দেখলাম না রে গো। তুমি বড় বাদ মানুষ, বুঝছো নি? ইতা যেতা কররায়, ইতা খুব খারাপ লাগে, ইতা আমরা শুনিয়া। হ্যাঁ, আমি যখন অত বাদ, তার বেটার যদি আমার লইয়া সংসার না করতে ইচ্ছুক থাকে, ছাড়ো তো, ছাড়ো না কিতার লাগি? বাবা, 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 যে সুন্দর করি কইলায়। তে তো তুমি ছাড়াছাড়ি লাগি আইছো, ছাড়াছাড়ি লাগি বিয়া অইছো নি? হ্যাঁ? চাচা, ওটা বেটি তো মাতনি, কইছে। চাচাজি একটা ব্যবহার দেখছো। দেখো এই অবস্থা। তার যদি আমারে লইয়া সংসার করতে ইচ্ছুক নায়, হ্যাঁ। জামাইরে তার কইয়া মাতায় এরা বেচে। চিন্তা কর। ই কামটা আসলে ঠিক করে না। আপনে তো ইটা ভাইসাবরে একটা বেড়াকলও ফালাই দিছইন, একটা চাপও ফালাইয়া রাখি দিছইন। ও। ইটা আমি কইমু আপনে কাবিনর টেকা লাইয়া একটা কৌশল করছইন আপনে ভাইসাব। হুনো, বেশি লম্বা লম্বা মাত মাতবা না। তার বেটা যদি আমার লগে সংসার না করতে হতো, তো ছাড়তো না তো কিতা করতো? কুলো লইয়া পূজা করতো নি আমারে? ছাড়ি তো তিন কথা কইয়া, ছাড়ে না কিতার লাগি? হুনছইন নি আপনারা ব্যবহারটা হুনছইন নি? ইটা তো সামান্য। ভাইয়া। এটা আরো বড় বড় ব্যবহার। আপনারা আইছইন, আপনারা দেখউক্কা, দেখি আপনারা একটা সিদ্ধান্ত যাউক্কা। আমার ফুয়াগুতার জীবনটা শেষ রে বাবাই। ও অবস্থায় ঘর করা যায়, আপনারা কউক্কা চাইন। হ্যাঁ, তোরা কে কয় ঘর করতে? আর তারা কিতা সিদ্ধান্ত নিতা, হ্যাঁ? ফুয়ারে কইন 15 লাখ টেকা কাবিন দিতা, আর আমারে ছাড়তা। আর আমি যাইতাম আমার বাড়িত। দেখছইন নি বেটির ব্যবহার? ছি, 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 ছি। অলা নি তুমার আচরণ, হে? ই কিতা গো? আল্লাহ, আমরার সামনে যদি ইলা ব্যবহার অয়, তে না জানি আমরা না থাকলে বেটার জান খাইলা কিবা ইতা ব্যবহার, হ্যাঁ? চাচাজি, হ্যাঁ? আমরা না থাকলে, আমরা না থাকলে ই বাড়িত ঘূর্ণিঝড় উঠে। বুঝছইন? আমি একদিন রাস্তা বায় যাইরাম, খালি তা আওয়াজ হুনরাম নায় চাচাজি, ইলা মাইকে ইলা আওয়াজ দেয় না। গলা বেচারির গলা। দেখলাম, দেখলাম, ঠিক আছে। বেফাইসা মানুষ। ওবা, ই যে অবস্থা দেখলাম রে বাবা, ইতা বিচার আমরার পক্ষে করা সম্ভব নায়, বুঝছো নি? যে পথ আছিল ছাড়াছাড়ি, ইটা তো তুমি কইরা পারতায় নায়। তুমি আমি তো পারতাম না, আমি তো দুর্বল। অত? আমি তো টেকা আকাশ ছোঁয়া কাবিন দিলাইছি। আমি তো ই ব্যাপারে অপারগ। ও বুঝবা। যার কারণে এখন কিছু ল্যাপটপ টানো রইল লাগে গেলেও আমার ছাড়ি দে, তে থাকতাম না। হ্যাঁ। তে আমার মুখ আছে, মুখ আছে, ফোন দিয়া নেই, অবায় যাইমু, অবায় যাইমু। ওই ধরনের একটা মানসিক টর্চার। অখন কিতা করবা রে বাবা, তুমার অত আন্দাজ করি চলতে অইবো, বুঝছো নি? বেটির রূপ দেখিয়া গলি গেছলায়, অখন দেখছো নি আসল রূপ কিতা? হ্যাঁ। ভাইসাব, হ্যাঁ। আপনে কিন্তু ইটা একটা মারাত্মক ভুল করলেন। মারাত্মক ভুল, মারাত্মক ভুল। ই এমন এক ভুল করছইন, ই ভুলর মাশুল আপনে সারা জীবনেও দিয়া শেষ করতা পারবা না। তুমি দিরায় নি? কামাই চাও, তুমি দিরায় নি সারা জীবনের মাশুল। ব্যাপারটা বোন, আমি তুমার লগে মাততাম না গো। আমি আমার ভাইর লগে মাত। ওই যে সবরে তাই মনে করইন জামাই আর কি। ব্যবহারটা তো হুকা। চিন্তা আমি আমার চাচার ঘরো ভাইর লগে মাততাম, ভাইসাব, জানো। বেচারি, অত জল্লাদ বাপ। বাবা, বাবা, দুইজন মানুষ আনছো, গলার পাওয়ার একবারে বাড়ি গেছে না নি? আবার হুনো, তুমার মুখ বন্ধ করো। তুমি কিতা ই সমাজ মানো না নি? ময় মুরব্বি মানো না নি? যে তুমার সাথে করা, তুমি কিতা, ইতা ব্যবসাত আইছো নি? ব্যবসা করাত আইছো নি? হে বালা ফুয়াইন্তরে তুমি বিয়া করিয়া আর টেকা উদ্ধার করায় আগে কয়টা করছো? আপনে যদি মনে করেন ব্যবসা, ওই ব্যবসা, কউক্কা, 15 লাখ টেকা দিয়া ছাড়ি দিত। ওবা, দেখরা নি বেটি সাহস, হ্যাঁ? আমরার সামনে কিলা মাত মাতে, আশ্চর্য ব্যাপার। চাচাজি, হ্যাঁ। আমরা ই ব্যাপারে না মাতা বালা, বুঝছো? কেনে? আমরা হামলা ই বিষয়টা মাতার, বুঝছো? আমরা ইখানো ইজ্জত লইয়া যাইতাম পারতাম না। এই বেচারি নানি আত অনেক লাম্বা। আমার গেছে লাগে পিছেদি কুনু ইন্ধন আছে। জি অয়, আছে তো। দেখরা নি কিলা ভাব দেখার, আর কি ধরনর লম্বা লম্বা মাত মাতের। ও ভাতিজা, ভাব দেখাইবো না নি? এমনে দেখার নি? 2 আনার বেটি না তুমি 4 আনার দাম দিলায়, আর অখন কিতা করে? 8 আনার উসল করে, বুঝছো? জি অয় চাচাজি, অখন তো বুঝলাম। হ্যাঁ। এক বুলে আমার জীবন শেষ।